สวัสดีพี่น้องค่ะ มาฮอดเฮือนนางอำมาลาค่ะ มื้อนี้แดดก็บ่ได้อยู่ค่ะ นางเฒ่าชวนมาหานางอำมาลาค่ะ หาแต่ฮอดเฮือนนางค่ะ ฮ้อน บ่เป็นตาอยู่ บ่เป็นตากิน โพดโพ จักไปอยู่ในสิใด จะไปหานางอัน ฉายาใหม่กันค่ะ ผมหญ้าหน้าปู ใส่ค่ะ นางอยู่คฤหาสน์ใดค่ะ นางผมหญ้าหน้าปู ว้าย กินหยังผู้เดียวเอ้ยบุญ สวัสดีค่ะ ได้หยังกิน นึ่งปลา ในวางนี่มันคือเย็นอยู่สั่น โอ้ย ขี่รถมาอย่างคือต้มน้ำฮ้อนลวกหน้านี่ โพดโพ ไปหานางอันผมหญ้าหน้าปูซะกัน นางคือหมกอยู่แต่ในห้องแอร์บ่คะ ใส่ล่ะ มันเฮ็ดหยังอยู่ มันอบผิวบ่ เฮ็ดหยัง ไก่นะซะ อำมาลา ผมหญ้าหน้าปู ผมหญ้าหน้าปู เพราะว่ามึง หมานบ่คะ หน้าตานั่นนี่บ่ ตัวแม่ เขาเผามึงนั่น ว่ามึงน่ะไปแจกทองเขาว่าสั่น แจกทองผู้ชาย แม่นบ่ มึงไปสร้างวีรกรรมหยังอีก กูเมา กูไม่รู้ กูเมา บ่เคยกินเหล้าเอ้ย เออ ไปพวกแม่ก็พาตำเหล้าอัน แซ่บอันหงส์ทองค่ะ สามสี่ม่วนบ่ พวกนั้นกัดฉันค่ะ ตื่นมากัดฉัน กัดบอกข่าวแขกพวกนั้นหน้าหัก เวลาพวกนั้นว่า แหม ตอนนั่งเดินก็กินสวย เพราะงามอย่างกระหงส์ เวลาเมา แหละหงส์ทอง เออ พอหายเมาก็เป็นหมา นอนให้หมาเลียปากรวบรวบอีปอบมึงเอ้ยก็ โอ้ย เนาะ สู้กลางทางใจ มึงได้อยู่ไส อยู่ห้องแอร์นี่คือใด ไปห้องน้ำก่อน อีหยังสู้มาแล้วก็เฮ็ดหยังอันนั้นน่ะ โอ้ย อีห่าต้มมึงเอ้ย อันขยันขยอกูมาน่ะ มาแล้วก็มานอนนี่ โอ้ย มานอนห้องแอร์ เฮ้ย กูว่ามื้อนี้น่ะวันศีลดับ วันศีลเพ็ง กูว่าสิบ่ด่าแล้วนะ กูว่าสิเว้าม่วนๆ เลยนะ มึงไปจักด่าที่หยัง ตาอุ อุกอ่าง เข้ามา เข้าไปหยัง คือสิเข้าไปอยู่หั่น ห้องแอร์ได้อยู่นี่นั่น ห้องแอร์ก็ได้แหละ เอ้า อยู่ในเย็นอีก เปิดให้มันออกมาพี่ เปิดออกให้มันห้องใหญ่ เขามาอยู่ห้องน้อยพี่ มันจังเย็นเนอะ ปิดเข้ามาประตูนั่น กูแพ้แฮงแอร์ โอ้ย กินอะไรตุตุ บ่แม่นกินอันนั้นอีดามาล่าบ่ กินหยัง กินน้ำนมย่อยบ่จ๊ะ แต่แม่น เฮ้ย กินคัก เฮ้ย สะเอื่อนเด้ เฮ้ย อย่าเสิ มาค่ะ มาเบิ่งคนนอน ชวนหมู่ขยัน ชวนกันมานอนห้องแอร์ เอามันฮ้อนเดี๋ยวนี้พี่น้องเอ้ย ฮ้อนกูก็มีห้องแอร์นะคะ ว่าสิชวนกูมาอยู่ห้องแอร์นะ แอร์มึงบ่สิเนาะ เนาะ แล้วก็นอนหลับอยู่นี่เปล่า แอร์มึงน่ะบ่ค่อยสินะ ถ้าซั่นแล้วมึงนอนอยู่นำมันเลย มื้อแลงนั่น ตรงมืออะ ฮ้อน กูบ่อยากไปไส หนาว กูบ่อยากไปไส บ่มีคำว่าพอดีกันเลย มึงจะว่ากูจะบ่อยากกินฮอดข้าว เพราะมันฮ้อนนั่น เอาเบิดมื้อให้กินข้าวนี่มันก็แล้ว กูกินข้าวมื้อละเทื่อว่าวันนี้เดี๋ยวนี้นะ มันบ่อยากเนาะ บ่อยากกินแต่แนวน้ำเย็นๆ กินน้ำหลายๆ ตั้งทางใจ มันจะดีอันนั้นแหละ สบายมัน ม่วนอยู่บ่คะ เป็นอะไร ม่วนเด้อค่ะ ม่วน ทั้งม่วนทั้งเมื่อย สุรินทร์ เมื่อยแต่เที่ยวตอนนั่งรถทั้งเมื่อย แม่นคือกัน เนาะ ขี้ขลาด ไปไสนะม่วน ม่วน ยอมรับว่าม่วน แต่ว่า เดินทาง บ่มักเนาะ บ่มักอันการมันนั่งนะ นั่งรถนั่งลา ไปย่าง ไปย่างหากูก็เจ็บหลัง กูเลยมาย่าง ว่าสุรินทร์เป็นจั่งใดเฮ้ย แซ่บอยู่บ่ บ่ได้กิน บ่ได้กิน แหน่ มีแต่ผมคือพระฤาษีนี่ คันว่าแล้วบัดนั้นเด้อ ชวนกูไปกินผู้บ่าวสุรินทร์ ถ้ากูไปกูสิบ่ได้กินคือเก่า แล้วก็ว่าที่ไปเขาคือพระฤาษีเนี่ย เขาเฮ็ดอ้อยเฮ็ดมันเนาะ อีผู้อยากกับอีคือพระฤาษีคือกันนั่นแหละก็ แต่การเจ็บแม่นบ่ เคย โอ้ย เจ็บแล้ว กัด อีบัตรหมอยกับการสิทธิ์พร้อมนะคะ ขาบสิทธิ์ ขาบสิทธิ์เลยเหรอ แน่ คันว่าแล้วว่าแอร์เย็น คือฮ้อน มึงปิดพัดลมตายบ่ มันต้องเอาพัดลมซอยอีกติ จ้า โอ้ย แอร์รุ่น 5 ได้ดิ ต้องเอาพัดลมซอยเขาว่า บ่แน่มันตัวโป่งเก้งเป้งแอร์กี้เนาะ แอร์อัดห้องมึงน่ะกระจอกหลอกน้อยๆหนึ่ง จอกหลอก แทนที่นั่นน้อยๆอันนี้แฮงสิเย็น ก็คือว่าล่ะพี่น้องเอ้ย มันฮ้อนป่านนี้สิเอาหยังความเย็นมาแต่ไส แต่ว่าสิไปพาดเอาความเย็นมาแต่ไสได้ สนิทกับบุญแล้วขี่รถมาอันนี้คือไฟลวกหน้านี่ โอ้โห จะไปไส ไปหาเล่นน้ำ น้ำที่ไหนมีน้ำเย็นๆน่ะ ที่เป็นสัตว์ ไปไปเล่นน้ำน้ำสาวพรไป อ่างนางเลิกเนาะ สองต่อคนเนาะ ว่าสิเว้านำเฮาอยู่บ่เนาะ เว้า เนี่ยเนาะ ก็สิไปเล่นน้ำอยู่พาลาน เฮาสิไปเล่นสงกรานต์ใช่เลย บอก ไปเล่นสงกรานต์ที่สายจังสิม่วน เฮ้ย บ้านมึงกับบ้านกูเท่านั้นแล้ว ก็สิพาลานไป ไปพาลาน มันมีรถไป เนาะ มันแบบง่ายๆ ไปซุยซะปะ ไปซุยกับมึงขี่มีรถไปบอก มึงว่ามันไกลบ่ซุยเนี่ย ซ้ำกูขี่รถมาบ้านเนี่ยมาล่าแต่ว่าตาย ไปแล้วเพิ่นว่าชวนขี่รถจักรไป อ๋อ อยู่ซุย เออ เอฟซีว่าสิมาแล้วอยู่ซุย แม่นบ่ เอฟซีมาแต่ทางใด มาแต่ปากเซ มาแต่ปากเซไปซุย คือบ่เล่นอยู่ปากเซล่ะ น้ำตกบ่ได้อึด เย็นๆ มาเล่นอยู่ซุยว่ะ โอ้ย ซุยมันสิมีหม่องเล่นเขาก็ไปเด้ แต่อ่าง เป็นอ่าง กระป๋องนั่งกิน แค่มีเงินนั่น มันสิแซ่บได้แซ่บบ่ล่ะ เนาะ ไปนั่งกินหยังก็ ไปพอดีได้บาปไปนั่งจ่มให้เขา พาลานกูเลยสู้ของมัน แล้วนางพอลล่าก็ว่า สู้กะมาเล่นมาอัปเดตบ้านกูแน่ ไป อุ้ย ก็เบิ่งนึกว่าขี่รถแต่ตะนี่มาก็พอแห้งเลยสู้ มันฮ้อน จะไปอยู่ มึงอย่ามาเว้า มึงเว้ามึงเศร้าเลยเฒ่า ขนาดมานี่ยังขี้คร้านนะ โอ้ ชิเว้าหยัง ขนาดฉันไปหำเธอยัง ฉันยังขี้คร้าน มันฮ้อน ฮ้อนแต่ชื่อใครแล้วบอกขี้ฝุ่นนะ แล้วก็อีหยังนี่ โอ้ย บิดเข้าดังก็บ่ได้อยู่ หนักกั้งจ้องนี่กะ มันจะเลิกขึ้นจ้องไป ลมนะกะลมอยู่ หากลมมีแต่ลมฮ้อน ฮ้อนนี่ฮ้อน เป็นแต่อยู่แต่กินนะพี่น้องเอ้ย เอาเอิ้นหมู่พวกมานะ ให้กินหยังแบบนี้นะ จะเข้ามานอนห้องแอร์ซื่อๆนี่ นะ คนหนึ่งหมูยอไว้ในหัวนั่น หมูยอบอก เฒ่าก็จะแตกบ่ ให้มันกิน มันบ่กินมันวะ โยกเพราะมันกินอันละมาผู้เดียวมัน นั่งกินผู้เดียว นั่งกิน นั่ง นี่ไปส่ง เดี๋ยวเช้าเลิกกิน นอนพักผ่อน เฒ่ากูยุกกูหากินเอง มานั่งก็สดแล้วก็บุก นั่งเป็นหลับขยับเป็นแรกค่ะ อ่างทางใจ มันฮ้อนนั่นนี่เนาะสู นอนห้องแอร์คือสิเย็นวะ ก็นอนเฮ้ย เป็นจะเมือ กลางเว้นนั่นเขาอยู่กลางคืน จะมันฮ้อน มันมีไปหาผู้ชายทางใดมากินสู หิวเลย เบื่อเซ็ง กลางคืนก็นอนบ่หลับ คิดแต่น้ำถ้วย คือของบอก กลางคืนตี 2 วัดตี 2 มื้อสิฮอดมื้อวันศีลน่ะแห้งห่าเอ้ย หีบ่ยั่ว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 อยู่นอนบ่หลับ ห่าต้มปอด เหี่ยวมัน ฮ้อนออกโลด มันจะออกไปหากินนั่น มันเอาไปบ่ได้ ปริ หีไพร่ หีขี้ฝุ่น ปริ คือว่าเลข 6 โมงน่ะ เมื่อนั้นชีวิตกระเทยอยู่เลยเนี่ย เอาเลข 6 โมงอยู่แล้วของ บ่ได้ถือ ถือแต่เด็กหนู มันออก 14 15 5 ขวบมันนี่ ถ้าบ่ถือก็บ่ได้หนีไปไส มื้อนั้นน่ะฝันว่าได้ตีงูเอานั่นตีเอา มันถืกเลขเอ้ย 30 บาท มื้อวานซื่น มื้อเลขไทยนี่ยังว่า โอ้ย 30 ตัน 70 ตัน ตื่นลุกมาบอกเลขเขา คันบ่ถืกก็บ่ได้หนีไปไส ซื้อ 17 ก็ออก 07 ว้าว มันเมื่อยนำเลขก็ได้ จักมื้อก็พี่น้องเอ้ย เฮ้ย ให้อัน เขาว่าวันที่ 6 วันที่ 9 ฝนสิตก จักตกอยู่ไส ให้อากาศเย็นๆ ไปเลย ไปบ้านนางหล้าอยู่นะคะ วันที่ 6 วันที่ 9 มื้ออื่นวันที่ 6 โอ้ย จักมันสิตกอยู่ไส จังว่านั่นแหละ หากจักมันสิตกอยู่ไส คันมาเฮาจักเปอร์เซ็นต์นั่น 40 เปอร์เซ็นต์ 30 เปอร์เซ็นต์ มันก็มีนิดแล้วแล้ว ไปบ้านผู้หลังลงไปหาจับกระแป้งเจ้าของเสีย แม่นคืองามมัน อุ้ย ลงไปน้ำคลองก็บอกว่าสิเย็นนะคะ น้ำฮ้อนเว้ย น้ำน่ะเย็นค่ะ แต่ว่าคันลงไปเล่นแล้วก็แดดแหล่ขึ้นมา มันเป็นปีบ่ได้แช่น้ำ บ่ได้ดีเด้อค่ะ ตายเหนียว ก็บอกว่าก็แตกต่างกันกับน้ำทะเล น้ำคลองแล้วก็ได้ลงไปเล่น แล้วก็ดำคือหยังนี่ นอน เล่นแล้วตากแดด สระน้ำมึงแถวนี้ก็บ่มีบ่ มีละสระใหญ่ มีน้ำบ่ เป่าลมเอา อ๋อ อ่างนะ ก็อากาศมันร้อนนะ นี่กูก็บ่ได้ใส่บิกินี่มาจ้ะ เนาะ กระจกอกบ่ อยู่นี่บิกินี่ฉัน แล้วมึงเอามานอนนี่ กลางเว็นก็อยู่นี่ คุณแม่ได้สั่นนอนจ้ะ ที่บ้าน เราบ่ค่อยออกมาหรอก สั่งน้ำนางแสงจันทร์นางสิออกมาส่งอยู่นี่ คันสั่ง จักแก้ว คนละแก้วเฮ้ย สั่งท่อมแล้วเขามาส่ง ท่อมนะ สั่งแก้วแล้วส่ง ถูก 200 ถูก สั่งหน่อยไหม ฮ้อนนั่นนี่ก็ เออ ก็ต้อนรับขับสู่หมู่ละปะ หมู่มาหา ผู้ใดตั้งแต่มื้องานนะ แม่ เดี๋ยวบ่อยากสิแตก อยากท่อม อ้าว ท่อมกินแล้วก็นอน มันสิอิหยังคะ ก็กินได้แต่ท่อม อย่างอื่นกินบ่ได้ สิกินหยังคะ กินตะกี้ก็บ่ได้พูด มีตาบ่ นี่ขึ้น มึงสิขึ้นนะ มึงสิขึ้นใส่ต่อนะบ่ อ๋อ มีผู้ใดเอาบ่ปอด มึงขึ้นว่ามึงสิไปกินอยู่สุรินทร์ มึงก็ยังบ่ได้สิแตก เขาไม่อยู่กกมึงกัดว่า อีหยังมาละ มึงมาเที่ยวสุรินทร์นะ มึงบ่ได้กินนะ มึงข้ามไป มึงอย่าลืมเอาฮีร่านะ แม่น้ำโขงนะ ไลฟ์สดมื้อคืนนี่ก็เข้าไปคอมเมนต์ไปเยอะ กลางคืนดึกดื่นแล้วเพิ่นก็ได้ลงมากินมาเงาแงงกันทั้งคน แม่มันดึกแล้ว ก็คอมเมนต์อยู่ ยังออกมาหากินรวบๆอยู่ กินรวบ นางกำลังเลิกงาน ไปเล่นใส่บ่สู้ หาทางไป แล้วพี่น้องเอ้ย ก็ชวนกันไปหาเล่นจังซี่ล่ะค่ะ บ่ทันมีเวียกมีงานดอก พวกนี้พวกนี้นะ พู้นล่ะ หน้านาพู้นแหละ อย่ามาถามเรื่องเวียกเรื่องงานนะคะ ตอนนี้ เฮ็ดหยังคะ ฮ้อนปานอยากตายห่า ถึงมาก่อน โอ้ ทางกะวีทอดนี่แหละ กูไปจะให้มันฮอดยามนา เดี๋ยวนี้นะ กูเบื่อช่วงเดือนนี้นะ คันมาฮอดเดือนนี้ จะกูเป็นหยัง ผะอืดผะอม จะไห้จะฮ้อง อึดอัดบ่ เออ อึดอัด ห่วย ช่วงเดือนนี้ แล้วก็กับช่วงอันฝนตกรินแย่ๆๆๆ ไปใส่บ่ได้นั่น ห่วย แล้วก็ใจเย็นพึ่ง แต่มันเป็นอีหยังแบบอย่างนั้น มีเวลา หัวลมออก หัวลมออกกับฝนตกใหม่ จะเป็นหยังสดชื่นค่ะ ใครแน่ ไปไปไป สิลูกไปกินอีหยังก็กิน สิเอาอีหยังให้กินก็กิน น้องเอ้ย ฮ้อนนี่ว่าก็มาเล่นน้ำกระแส มาอยู่อุ่นๆ อยู่แต่ในห้องแอร์บ่ไหวนะคะ เออ ห้องแอร์ก็เอาพัดลมซอยอยู่ อีเฒ่าน่ะก็ให้มันมานอนอยู่ห้องแอร์อยู่นี่แหละ มื้อแลงบ่ต้องให้หัวปอดมันเมือดอก พี่น้องเอ้ย ติดตามคลิปหน้า สวยๆ ค่ะ สวยหรือบ่ บาย เที่ยง เที่ยง เดี๋ยวสินะ เอามาลาพากันไปหาเล่นน้ำค่ะ มันฮ้อน ให้ได้สั่น มันเอาไปล้าง นี่ไปล้างน้ำ แต่ว่าเนาะ สวัสดีค่ะ อ้าว มันนอนตายหันยาเลยก็ได้